다 탈출하기 전에 공유 한번 막아야 해줘 야채가 모르니까. 놈이 우리를 봅니다. 그 예전에 켄지 같은 애가 있다고. 충격파. 램도 2개 잡았는데 아니 임단 2개 돌았는데 피해를 안 받았거든. 그런 애들 있다. 우리가 졌어. 우리를 몰아내고 있습니다. 어? 뭐가 돼? 꽃을 밟아서 지우세요. 밟아주고. 아직 주문을 외울 수 없습니다. 불바닥 위치 좋아. 아직 준비가 되지 않았습니다. 저걸 금방 외울 놓구만. 수 없습니다. 충격파. 싶어요? 움직여요. 조금 더 기다려야 합니다. 졌어. 우리를 몰아내고 준비가 되지 있습니다. 않았습니다. 이뿐이다. 주문을 외울 수 없습니다. 더 기다려야 합니다. 아, 뒤 너무 빠르게 해주는데? 충격파. 야, 너네도 이거 뒤 깎아먹잖아. 우리가 졌어. 얘들 착하네. 우리를 몰아내고 있습니다. 제일 열심히 해줘. 템피었으면 분명히 딜이 안 했을 것 같은데. 꽃을 밟아서 지우세요. 뭔 소리야? 어? 뭔 소리야, 어디서? 뿌리 막내. 뿌리? 아니야, 뿌리는 열심히 깨. 웃기지 마, 아이씨. 충격파. 기다려야 합니다. 움직여요. 준비가 되지 않았습니다. 아직 주문을 외울 수 없습니다. 못 떴는데? 나왔어? 이상하다. 그게 슬쩍 보였는데 에픽템이 내 루시 아니었나 보네. 그 잡자마자 빨리 딱 루시 하잖아? 그러면 다른 사람 루시 살짝 보여. 내 루시 아니었어. 씨 진짜. 다음 어디로 가요? 정비소 가야지. 채워주실 수 있는 사람 있어요? 소환해 줄게. 아, 감사합니다. 개구리